মারণর লাইগা। আচ্ছা। রাত্রে লেট অইবো জানিয়া নানারে খাওয়াইয়া দিছিলাম। গাঞ্জা খাইয়া কুল পাই না। চিঠিটা কি আপনি দিছেন? যে না, আমি তো লেখাপড়াই জানি না। গাঞ্জা খাইয়া কুল পাই না। এ দোস্ত, নানা কেমনে মারা গেল দোস্ত? আমি তো সেদিন দেখলাম নানা খুবই হাঁটা চড়া করতেছে, খুবই ভালোভাবে আমার সাথে কথা বললো। কিভাবে কি হইলো দোস্ত, একটু বল দোস্ত। কাঁদিস না, কাঁদিস না দোস্ত। কইস না দোস্ত, ডাক্তারো নিয়া গেছিলাম নানারে, ডাক্তারে স্যালাইন দিছিল হাতে মারণর লাইগা। আচ্ছা। রাত্রে লেট অইবো জানিয়া নানারে খাওয়াইয়া দিছিলাম। সকালে ভাই পেটটা এরকম ফুলছে, ফুলে মরে গেছে। এটা তো নানারে মারে ভালোবাসমু বাসমু গো সখী তোমায় যতনে, আমার মনের ঘরে তোমায়। আমার জানে ফোন দিলাইছুন। হ্যালো জান, কেমন আছো? How are you? ওই, ওই, ইয়াবুদ আইছে, ইয়াবুদ। ও, আব্বা আইলা লন্ডন থাকিয়া। ওই, আপেল মোবাইল আনলো, ওগুলো হাত আইছি। তোমার আনলাম নি। ওই, লেট অই যা, লেট অই যা, তাইন নামি গেছইন উপরে থাকি ফালদি। ওই, ওই, তুমি কিতা করো? বালা নিছে। ও, সোনা গো, তোমার যেহেতু আমার জান থাকি বারইয়া। ওই গো, সোনা, তুমি সুন্দর অইছো আগর থাকি, নায় নি? ওই বিদেশি, বিদেশি ক্রিম দিম মাখাই, আপনে মাখবায়। ওই গো, সোনা, কিতা কইতাম, আব্বা এখনো নামরা না গো। মনে কইছিল লগে জুস খাইছইন। না, না, mobile, apple mobile বলো চা আনলা, বুঝছো নি? ওই, ওই, ওই। এখন আমি আছি, এখন বারোই আইছি ইয়াবু থাকি ঢাকা বিশ্ব রোড। ওই, ওই। ইমান উপরে দি উঠি গেছে রে, ও বাবা, তুমি কই? মোর উপরে উঠলা কেনে বা? মাই গো মাই, এই আমার পিচ্চি গেল কই বে, এই। আমার পিচ্চি তো নিচে পড়ি গেছে, পানিত পড়ি গেছে রে, কিলা তুলতাম? আমি তো হাতারও জানি না। কেউরে ডাকা লাগবো, কেউরে না ডাকলে অইতো না এদিকে।